เฮ้ย พี่น้อง ข้อยยังใจบ่อิ่ม กูอยู่ท่งกับนอนบ่รู้กันติ โอ้ย โอ้ย นอนลืมตื่นเลย นอนดีคักนอนกัน อากาศดีมาก ภารกิจเช้านี้ก็คือต้องตื่นเช้ามากๆ แต่ว่าเมื่อคืนนี้ไฟดับ ไฟดับวันนี้ข้อยนอนต่อบ่หลับเนาะ บ่แม่นหลับว่างกันตี 4 ตี 5 นี่ ทุกคน ข้อยบ่ทันได้อาบน้ำ แต่ว่าข้อยลุกมาล้างหน้าแปรงฟันแล้วข้อยก็ฟ้าวสระหัวออกมา สีหัวกีตาร์ สีหัวกีตาร์มา เฮามีภารกิจอิหยังเริ่ม ไปตลาดงัวครับ นี่นัดกันกับลุง เฮาสิไปตลาดงัว โอ้ย ข้อยหันใจบ่อิ่ม นัดกันกับยายเกียรติ พาไปตลาดงัว เพิ่นอยู่ทางหลัง อยู่หม่องอันทางโค้งอันว่างเกียรติ ทางโค้งนั่นน่ะ ป๊าด วันนี้รับบทเป็นนายฮ้อยนะคะ เดี๋ยวเฮาขออนุญาตเตรียมตัวจักหน่อยแล้วค่ะ เดี๋ยวเฮาไปเจอกันอยู่ที่ตลาดงัว ข้อยขออนุญาตหันใจใหญ่ๆ จักบาดก่อน ข้อยใจสิขาดแล้ว ฟ้าว เฮ้ย ฮอดแล้ว ตลาดนัดโคกระบือ ตำบลภูดิน ฮอดแล้วพี่น้อง ฮอดแล้ว เสียงข้อยยังบ่มาอยู่ จอดไสเลย จอดจังข้างในมันบ่ แม่นี่คืออวกอันแท้ ไปเรียนไปลำเลย ไปทั้งลำ เข้าไปนี่บ่ ป๊าด หลายปานนี้นะ หลายดิ บักใหญ่เลย น้องเดี๋ยวสิพาเข้าไปข้างใน พาเข้าไปเบิ่ง มาแล้ว มื้อนี้รับบทนายฮ้อยสาว ป๊าด หลายแท้ ทั้งงัวทั้งควาย แหม งามแท้ มันสิตื่นส่งไลน์เขาวะนี่ ยอยอยอ โอ้ ว่าแม่นเป็นร้อยพุ้นติเริ่ม น้ำตาลต่ำนะ ของหวานอะไรก็ไม่ได้กิน อะไรก็ไม่ได้กินนะ ป๊าด ป๊าดแม่นี่ ป๊าด มันหลายปานนี้แล้วสิพากันเลือกไปจั่งใดเอา น้องข้อยเพิ่งเคยมาตลาดงัวควาย คือมันหลายแฮงพุ้น จุสูบ่ต้องพูดก็หลาย นี่เรามากับผู้เชี่ยวชาญนะคะ มากับพ่อใหญ่เกียรติว่าซั่น ลืมไป ซ้ำเป็นพ่อเพิ่นผู้หนึ่ง โอ้ย อันงัวสิหลายปานนี้ ข้อยไปบ่เป็นแล้ว เริ่มเตรียมหุ่นงามให้ยังดี มันจั่งคือนายฮ้อยพะนะ มันก็หลายโพด หลายจนบ่รู้ว่ามันต้องเลือกจั่งใด ป๊าด แม่นี่คือใหญ่เลยเนี่ย เขาเรียกว่ายืนงงในดงบัว งงเลย ไป ย่างต่อ โอ้ ป๊าด เพิ่นนี่คือมุยลุยดีแท้ อ้าว เป็นใดล่ะลืม ว่าจั่งใด ฮะ เพิ่นคืออวบแท้ ป๊าด หลายบักคัก หลายแฮง หลายจนแบบงง หลายจนงงจนบ่รู้ว่าสิต้องเลือกแบบใด ช่วยด้วย เป็นใดเฮ้ย มันเยอะมากจริงๆนะวัว เออ หลายแท้ สาวแน่นตัวนี้ จำได้พะนะ มาตลาดงัวก็ยังมาพ้อคน สาวแน่นกับบ่าวเหลิมตัวเนี่ย เบิ่งประจำ บ่ได้ จ้า สวัสดีค่ะ ให้เบิ่งประจำ หาซื้องัวไปเลี้ยง ซื้อไปเลี้ยง มันเขาเจ้าใส่เมาที่แรกวันนี้ ไม่ได้ของ ใส่เมา นี่แม่ลูกผู้นี้กับแม่นี่ อันนี้กับลูก แม่ลูก หลายแฮง พี่น้องงามบักคัก แม่ลูกคู่นี้งามๆ แต่ว่าบ่ทันเพิ่น บ่แม่นบ่ทันเพิ่น ซื้อนำเพิ่นบ่ได้ดอกคู่นี้ มัดกว่าน้องเอ้ย ท้อใจ ตอนนี้ท้อใจ มันหลายจนเลือกบ่ถืก มันหลายแฮง เป็นตาได้บ่ล่ะมื้อนี้ ฮะ ใส่งัวหยุ่ย งัวหยุ่ยก็มี ไป ย่างตามหลังเพิ่นเฮาก็ได้ พี่น้อง มันบ่แม่นเรื่องง่ายเลยได้มาเลือกงัวนี่ โย โย อย่านะ หลายๆ แบบนี้ก็ระวังยากเด้ ทั้งสิระวังงัวกิน ทั้งสิระวังอันขี้งัวพร้อมเด้ตัวนี้ เอ้า พี่น้อง ซอกหาต่อไปเฮา พี่น้อง งัวลายเสือ งัวลายเสือ อันนี้งัวด่าง น่ารักแท้ งัวด่าง ฝั่งทางนี้เป็นควาย โอ้ย หลายคัก เป็นได บ่คือดอก บ่คือ ตัวมันคือเขาก็จูงไปแล้ว ตัวที่ได้เขาเสียเนาะ ยังบ่ตรงสเปค ตำหนิมันหลายโพด เออ เฮ้ย เอ้า มันสิได้ไปซื้อมันได้ตัวบ่ได้ดอก เออ มื้อนี้บ่ได้ มื้อหน้าก็ยังมี ปะสิมีทุกวันศุกร์กับวันอังคารนี่ล่ะ ตลาดหม่องนี้ แต่ว่ามื้อนี้เฮาบ่ฟ้าว เดี๋ยวเขาว่าไปวันอาทิตย์ เป็นได มื้อนี้บ่ได้ บ่ได้พี่น้อง มื้อนี้บ่ได้ เกียร์ไปซื้อหยังอยู่บ่ บ่ มีแนวซื้อบ่ เอาออกทางไหน ออกทางนี้เลยบ่ เบิ่งในหญ้า ออกไป ย่านออกไปเบิ่งในหญ้านะ มีบ่ อยู่ไส อยู่นี่บ่ อยู่ทางใน เดี๋ยวเราค่อย ย่านออกไปแล้วเดี๋ยว หาโอกาสไปดูใหม่นะคะ เพราะว่ามื้อนี้มันบ่ตรงสเปคบ่เลย ตัวนั้นมันงามอยู่ แต่ว่ามันว่าแพงโพด เออ อันตัวเดียวนะ โอ้ยน้อยๆ เนาะ งัวตัวน้อย งัวน้อยกว่าของเฮาอีกเนาะ เออ ของเฮา ของเฮาอยู่บ่ได้ฮอด 70,000 พุ้นติ แม่นบ่ หันมึงเขียนมา โอ้ย ก็แม่นแล้วเนาะ มันงามอยู่ ทรงมันงาม เนื้อดี แต่ว่าคันมีทุนหลายคือจั่งอันแม่ลูกคู่นั้นคือแบบ เขาว่ามันก็โอเคอยู่ดิ มันได้สามหมดนี่ เออ ได้สาม แม่นั่น ประกันท้องแก่ สิคลอดจะหยุดไว้ๆ นี่ เออ เขาจูงไปต่อหน้าต่อตา แม่นบ่ แม่นในหญ้าบ่นี่ เอาพี่น้อง เดี๋ยวโอกาสหน้าเราจะมาเบิ่งใหม่ วันนี้เราก็ใจเย็นๆ ก่อนนะคะทุกคน บาย นายฮ้อย นายฮ้อยใหญ่ นายฮ้อยสาว เฮ้ย เยอะแยะมากมาย จั่งสิมาเบิ่งใหม่ดอก กลับบ้านเราก่อน